మనకి ఇప్పుడు కొంచెం ఈ చేంజ్ అయ్యాడు. ఈ నాగ్ సార్ చెప్పినప్పుడు చేంజ్ అయ్యాడు కొంచెం. అండి టాప్ 5లో శివాజీ అండ్ పల్లవి ప్రశాంత్ కూడా ఉండొచ్చు. శోభ ఉంటుంది, శోభ. ఇంకా అమర్దీప్ కానీ సందీప్లో ఇద్దరు ఎవరో ఒకరు ఉంటారు. మీ ఫేవరెట్ కంటెస్టెంట్ ఎవరు? శివాజీ. శివాజీ గారు అంటే అతను ఫిజికల్గా ఆడలేడు కదా. ఆడాడు కదా, మొన్న ఆడతాడు. టేస్టీ తేజ పరిస్థితి టేస్ట్ లేదా ఏం లేదు. ఆయననే నామినేట్ అవ్వచ్చు ఈ వారము, లేదంటే ఎలిమినేషన్ అవ్వచ్చు నెక్స్ట్, లేదంటే ఈయన గౌతమ్ అవ్వచ్చు. వీళ్ళిద్దట్లో గౌతమ్ కూడా ఏం లేదు. రైతు బిడ్డ గేమ్ ఎలా అనిపిస్తుంది? ఆయన బాగానే ఆడుతున్నాడు, కానీ ఆయన కూడా ఫస్ట్ బాగున్నాడు. ఇప్పుడు వాళ్ళు చెప్పినట్టు డబుల్ గేమ్ అన్నట్టు కొంచెం అనిపిస్తుంది, ఎందుకంటే సైలెంట్గా ఉండడము కొంచెం అలాగా అనిపిస్తుంది. అంతే. గెలిచే ఛాన్స్ ఉందా రైతు బిడ్డ? గెలవడు, టైటిల్ రాడు. టాప్ 5లో వరకు ఉండొచ్చేమో కానీ రాడు. థ్యాంక్ యూ.